시사평론가 고현준의 뉴스닥 시간입니다. 안녕하세요. 안녕하세요. 먼저 아파트 거실에서 1m가 넘는 뱀이 발견됐다는데 엄청 놀랐을 것 같아요. 네, 그제 저녁 경기도 양주시의 한 아파트에서 벌어진 일인데요. 당시 거실에 누워있던 A씨는 이불 속에서 이상한 소리가 들려서 들춰봤다가 길이 1m에 달하는 뱀을 발견하고 곧바로 신고했습니다. 그는 트라우마가 생길 정도로 놀랐다고 당시 상황을 전했는데요. 발견된 뱀은 애완용으로 많이 키우는 블랙킹 스네이크로 추정됩니다. 집안 화장실 변기 주변에서 뱀의 허물이 발견된 점 등을 볼 때 인근 세대에서 탈출한 반려뱀이 배수관이나 변기를 통해 들어왔을 가능성이 제기되고 있는데요. 신고를 받고 출동한 소방당국은 뱀을 안전하게 포획해서 인적이 드문 하천에 방생한 것으로 전해졌습니다.